첫 첫. 첫. 안녕하세요. 오늘 5월 27일 한 주가 시작되는 월요일 아침입니다. 현재 시간은요 아침 6시 30분 막 지나고 있습니다. 오늘 아침 기온은 영상 13도. 어제 비가 내렸잖아요. 비 오고 나니까 날씨가 가십거리가 굉장히 좋고요. 아주 맑고요. 아주 쾌청한 아침입니다. 너무 상쾌합니다. 오늘 아침 운동은 5kg 원판 매달고 중량 풀업 최대치까지 5세트 하고요. 바로 이어서 푸시업 또 5세트 오늘 아침 운동으로 해보도록 하겠습니다. 차이! 네. 중량 5kg 원판 매달고 풀업 10회 해봤습니다. 휴식 시간은 1분 딱 60초만 쉬면서 5세트 강하고 폭발적으로 한번 당겨 보도록 하겠습니다. 5kg 중량이요. 무겁지도 않고 그렇다고 가볍지도 않습니다. 해보신 분들은 아마 아실 거예요. 풀업 개수 늘리고 싶으신 분들, 아니면 이제 광배근과 어깨에 근력 증가하시고 싶으신 분들은 이 중량 풀업 꼭 해보시기 바랍니다. 자, 2세트 최대한 정자세로 10개 도전 갑니다. 허리가 말려 등이 말리기 시작합니다. 확실히 중량 매달지 않고 할 때보다 제 무게가 더 달고 하니까 올라갈 때 등이 굽어요.
줄을 앞으로 걸고 자 한번 당겨 보도록 하겠습니다. 와, 팔에 자극 오기 시작했습니다. 2세트만 했는데도 팔에 자극이 바로 오네요. 와, 또 3세트 할 수 있을지. 차! 좀 힘내서 와! 차! 와! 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 와, 진짜 힘들어. 와! 오! 와! 가까스로 10개 했습니다. 와! 줄이 더 길고 방향을 앞으로 매달고 하니까 무게가 더 나가는 것 같아요. 와, 와, 어깨도 자극이 오기 시작했습니다. 3세트만 했는데 어깨 전면 삼각근, 그리고 광배근, 그리고 전완근, 손목, 이런 부분에 자극이 벌써 오기 시작했고요. 털리는 느낌입니다. 4세트. 자, 힘내서 할 수 있을 때까지 한번 당겨보고요. 우와. 아우, 하나 못 채우겠어요. 하나 못 채웠어요. 어쨌든 9개. 줄에 쇠사슬 줄의 방향을 좀 바꿔서 5세트 이어가 보도록 하겠습니다. 한 줄로 쇠사슬을 한 줄로 매달고 했을 때
중량 원판이 이 무릎 부위를 자꾸 치더라고요. 그래서 무릎이 맞아서 통증이 있어가지고 방향을 다시 양쪽으로 걸어서 당겨 보려고 합니다. 이렇게 마지막 5세트. 최대한 정자세로 하나하나 한번 당겨 보도록 하겠습니다. 등이 말리지 않도록 좀 내려와서 숨 좀 고르고요. 하나라 하더라도 등 말리지 않게 당겨 보도록 하겠습니다. 네 개. 다섯 개. 여섯 개. 여섯 개. 오. 일곱. 여덟. 여덟 개. 마지막 두 개. 아홉. 열. 목표했던 50개, 중량 5kg 원판 매달고 50개 풀업 당겼고요. 바로 푸시업 30개씩 5세트 이어가 보도록 하겠습니다. 푸시업. 이제 푸시업으로 밀기 운동 들어갑니다. 와, 30분. 휴식 시간은 턱걸이 할 때와 동일하게 60초 쉬면서 30개씩 5세트 빠르고 강하고 폭발적으로 맨몸 운동 하고 있습니다. 한 개까지 반복으로 수행하면서 자신의 피지컬을 올려가는 거죠.
바로 맨손으로 우와, 와, 힘들다. 이 세트는 마이크 타신 푸시업으로 30회 밀어봤습니다. 제가 한 일주일 전에 아래에 어금니를 좀 발치를 했거든요. 그래가지고 이를 운동할 때 또 이렇게 이를 깨물고 운동하기 때문에 한 일주일 정도 운동을 하지 못했습니다. 지금은 이제 발치한 게 어느 정도 이제 아물어 가지고요. 일주일 만에 오늘 아침에 나와서 이렇게 맨몸 운동 하고 있습니다. 운동은 역시 꾸준히 하는 게 좋은데 오랜만에 나와서 하니까 힘드네요. 와, 3세트. 온몸에 있는 세포들과 근섬유들이 다 깨어나는 느낌이고요. 이번에는 일곱, 여덟, 아홉, 열, 둘, 셋, 넷, 다섯, 일곱, 여덟, 아홉, 열, 스물하나, 스물둘, 스물셋, 스물넷, 스물다섯, 스물여섯, 스물일곱, 스물여덟, 스물아홉, 서른. 3세트까지 30개 했으니까 90회. 인대 뿐만 아니라 근섬유, 세포, 힘줄, 근육 모든 게 다 발달이 됩니다.
알아. 바로 정자세로 푸시업. 나. 우와. 와, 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 이 푸시업이 정말 간단한 맨몸 운동인데 정말 하기 힘들고 정말 온몸에 있는 근육의 그런 협응력이 바탕이 되어야 많은 횟수를 할 수 있는 고난이도의 운동이라고 생각합니다. 30회를 밀어붙이는데 힘이 빠진 상태에서 밀어붙이니까 자세도 무너지고요. 하나하나 후반으로 갈수록 하기가 힘이 드는데 푸시업을 하면서 그 푸시업만 운동하시는 푸시업이 일상인 하루 푸하루 형님 있잖아요. 유튜브 하시는 그분은 뭐 1시간 동안 한국 기록에도 도전하시고 대단하신 것 같아요. 그리고 요즘은 또 이렇게 1세트에 일어나지 않고 정자세를 유지해서 최대 개수를 또 연마하시는 계속 그러시고 계시더라고요. 어서 푸하루 형님 그 푸시업 영상 보면서 푸시업 자세도 많이 배우고 있고요. 자극 많이 받아가고 있습니다. 이 자리를 빌어서 푸하루 형님께 감사하다는 말씀 다시 한번 올립니다. 마지막 5세트 마무리하고요. 저도 오늘 운동 마치고 또 일상으로 복귀할까 합니다. 5세트. 우와, 20개. 와, 와, 우와. 철! 우와! 와! 와! 오늘 오늘 5월 27일 월요일 아침 운동 여기까지 마치고요. 저는 저도 회사 출근하고 제 일상으로 돌아가 보도록 하겠습니다. 맨몸 운동으로 모두 건강해지시 바랍니다. 제가 항상 외치는 구호 있죠. 좋은 태도는 체력에서 나온다고 생각합니다. 체력을 키우시고 체력이 올라가면 자존감과 자신감이 올라가서 일상생활이 즐겁고 활기차입니다. 와.